여름철 매일 빨아야 하는데 세탁소비 너무 크지 않나요? 이제는 자취방에서 바로 해결하세요. 12만 9천 원에 구매 가능한 소형 미니 세탁기. 3kg란 용량으로 속옷, 양말, 민소매 한 번에 세척 완료. 후기에서 제일 많이 나오는 말이 정의세 거의 안 나온다고 해요. 복잡할까봐 걱정했는데 버튼 23개만 누르면 돼서 정말 간단해요. 좁은 공간에 쏙 들어가고 배수도 걱정 없어요. 여름 시즌 특히 필요한데 지금 안장만 하면 후회합니다. 개인 환경에 따라 만족도는 다를 수 있습니다.